안녕하세요. 오늘은 제 7차인 제가 아마도 제가 제출 줄 거예요. 제가 한번 어떠다가 한번 만들었는데 그렇게 돼가지고 한번하게 만들 건데 오늘은 소다, 아이클레이, 아이폰 뭐 그 등등 없이 이렇게 만들어보도록 하겠습니다. 오븐 전통이요. 저는 아무 액체기예요. 우선 이 칼라 액체림을 그런 것을 준비했고요. 그다음에 젤리 재물을 녹인 물이에요. 젤리 재물 없으시면 약간 좀 끈적끈적한 젤푸드 같은 그런 사용해주세요. 그다음에 물풀, 섞을 무게가 필요합니다. 그리고 시작해보도록 하겠습니다. 섞을 거통은 하나만 있어도 충분해요. 저는 제가 간단한 시간 내에 준비를 잘 완성했어요. 한국자들도 만들 수 있는 거고요. 저는 우선 이렇게 저는 통 하나를 사용할게요. 네, 여기가 이거를 소량 넣어주세요. 물을 이렇게 넣어서 하시고 싶으신 분들은 이렇게 많이 넣어주시면 돼요. 그래서 대충 물을 녹여주세요. 칼라 액체림을 넣어보시면 될것 같은데요. 칼라 액체림이 없으면 물통에 넣었을 때 안 뭉치고요. 액체림을 또 준비해주시고요. 문방구 가시면 오레가노로 하실 수가 있어요. 그 안에 물을 넣어주세요. 이거는 아모스 물을 사용합니다. 이거 왜 이름 안 보이게 했냐면 제가 이 캠핑이라 어디서 왔는지 어디로 가는지 진저리 여기까지 마중을 와주는 이렇게 해서 잘 섞어주시면 뭉치는 게 발생될 거예요. 계속 섞어줍니다. 여러분 이렇게 다 뭉쳤는데요. 이렇게 완성됐고요. 그래서 액체랑 물을 더 많이 넣으시면 오호를 만들 수 있으니까 많이 해보시기 바라고요. 오늘 여기까지 사랑스러울 거예요. 다음 시간에 만나요. 안녕.